請在場各人見證，以後無論順境逆境、健康疾病，我哋會和睦相處，一定嘈到拆天。我哋會永遠咁愛草蜢，珍惜我呢兩位兄弟，唱到120歲。40年內，我哋互相扶持住大家。我應承大家，我一定會養好身體，同大家一齊攜手走向更多嘅40年。你哋兩個都要養好身體，知道嗎？係 ，yes。正所謂一日草蜢，一世都係草蜢。我承諾，以後就算老到冇晒牙，我都會堅持住草蜢嘅初心，一路唱到120歲，祝我哋40週年快樂！哇！真係簽啊 ！Rush Over 3 Enough 草蜢演唱會2026正式啟動。